ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ތަޢުރީފާއި ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާއި ސަލާމާއި ބަރަކާތްތެރިކަން އެދި ދުޢާ ކުރަނީ އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މިރޭ އަޅުމެން މާވަށު ކައުންސިލަށް ކުރިމަތިލާގެން އުޅޭ ކެނޑިޑޭޓުން ތިބޭފުޅުންނަށް މާވަށުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް ހިއްސާކުރުމަށް މި ތައްޔާރުވި މެނިފެސްޓޯ އަޑުއައްސަވާލެއްވުމަށް އަދި ބައްލަވާލެއްވުމަށް ވަޑައިގެންދެއްވި މާވަށުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުމެން ޕީއެންސީގެ ކެނޑިޑޭޓުން މާވަށަށްޓަކާ އަޅުމެން މިރޭ މި ތައްޔާރުކޮށް އަދި އެކުލަވާލި މެނިފެސްޓޯއަކީ ތަފާތު އެކި ގޮތްގޮތަށް ވިސްނާ ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ އޭގަ ވަރަށް ފުޅާ ދާއިރާއަކަށް ހިމެނިފަވާ މެނިފެސްޓޯއެއް ކަމުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އަދި ހަމަ އެހެންމެ އަޅުމެން ޕީއެންސީގެ މައިގަނޑު އަސާސްތައް ތިބޭފުޅުންނަށް އަޅުމެންގެ ފޮޓޯއެއް ފެނިވަޑައިގަންނަވާނެ. ރައްކާތެރިކަން، ހަމަޖެހުން، ތަރައްގީ، މި ތިން ބަޔަށް ފެތޭ ގޮތަށް އަޅުމެންގެ މެނިފެސްޓޯ ވަރަށް ބޮޑަށް އެކުލަވާލެވިފަވާނެ. މީ މައިގަނޑު ޕީއެންސީގެ އަސާސްތައް. އަޅުމެން ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް. ރައްކާތެރިކަން، ހަމަޖެހުން، ތަރައްގީއަކީ އަޅުމެން މައިގަނޑުކޮށް މި އަޅުމެން މި ގެންގުޅޭ މައިގަނޑު އަސާސްތަކުގެ ތެރޭގަ ހިމެނޭ ކުރު ގޮތަކަށް އަޅުމެން ދަންނަވާލާ ތިން ބަސް. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގެ މިވަގުތުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަކީ އިސްލާމް ދީން ދެކެ ލޯބިވެވަޑައިގަންނަވާ، ޤައުމުގަ މިއޮތް ދިވެހި ލޮބުވެތި ހުރިހާ ރައްޔިތުން ދެކެ އެންމެ ބޮޑަށް ލޯބިވެވަޑައިގަންނަވާ ބޭފުޅާއެއް. އެމަނިކުފާނުގެ ސިޔާސަތުތައް ތަންފީޒުކޮށްދީ، އެމަނިކުފާނުގެ ސިޔާސަތުތައް ނަގަހައްޓާ ދެމެހެއްޓާ، ރައްޔިތުންނަށް އެންމެ ލާބަ ހުރި ގޮތުގަ މަސައްކަތްކޮށްދިނުމަށް އަޅުމެން މި ޓީމު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ. މާވަށަށް ތަރައްގީ ގެނެސްދިނުމަށް، މާވަށުގެ ލޮބުވެތި ރައްޔިތުން އެދޭ ގޮތަށް މަސައްކަތް ކުރުމަށް އަޅުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ. މައިގަނޑު ގޮތެއްގަ އަޅުމެންގެ މި މެނިފެސްޓޯގަ މިހުރި ކަންތައްތައް ތަންފީޒު ކޮށްދޭ އިރުގަ ރައްޔިތުން އެދިވަޑައިގަންނަވާ ކަންތައްތައް ލިޔެ އޭގަ އެކަށައެޅުމަށްޓަކާ އަޅުމެން އަބަދުވެސް ގެންގުޅެމެ ހުސް ގަނޑުތަކެއް. އޭގަ ރައްޔިތުން ލިޔުއްވާ އެއްޗިހި އަޅުމެން ރައްޔިތުންނަށް ޑެލިވަރ ކޮށްދޭނެ. އަޅުން މިރޭ ވާހަކަތައް ފެށުމުގެ ކުރިޔަށް ވެސް އަޅުން ހިތަށް ނާ އިށީނދެގެން ވަރަށް ގިނަ ޝުޢޫރުތަކެއް އަޅުން ހިތަށް ނާ. ހަގީގަތުގަ އަޅުގަނޑާ އެކުގަ އެތައް ބަޔަކު މަސައްކަތްކޮށް، ދެ ދައުރެއް 2017 އިން ފެށިގެން މިއަދާ ހަމަޔަށް އައިރުގަ އެމީހުންގެ ރުހުން އޮތީ ކިހިނެއްކަން ހަގީގަތުގަ އަޅުގަނޑަކަށް މިހާ ބޮޑަކަށް ސާފެއް ނޫން. މަޝްވަރާ ކުރާ ވަގުތުތަކުގަ ޒުވާބު ކުރުމާ، ހިތްހަމަ ނުޖެހުމާ، ވަރަށް ގިނަ ވަގުތުތަކުގަ އަޅުގަނޑު ހޭދަ ކުރަން. ރައްޔިތުންނަށް އެންމެ ލާބަ ހުރި ގޮތަށް ކަންކަން ކުރުމަށް އަޅުގަނޑު ކައުންސިލް ތެރޭގަ ވަރަށް ގިނަ ވަގުތުތައް ހޭދަ ކުރަން. އެހެންވީމަ އަޅުގަނޑާ އެކުގަ އިސްކޮށް މަސައްކަތް ކުރާ މީހުންގެ ރުހުން އެހާ ބޮޑަށް އޮވެދާނެ ކަމަކަށް އެހާ ބޮޑަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ނަމަވެސް މިރޭ އަޅުގަނޑު މިތަނުގަ އިންއިރު ވަރަށް ބޮޑަށް އިހްސާސް ކުރެވުނު އަޅުގަނޑާ އެކުގަ މަސައްކަތް ކުރެވި ބޭފުޅުން އަޅުގަނޑާ ދޭތެރޭގަ އެބަ ހުރިކަން ކޮންމެސް ވަރެއްގެ ލޯތްބެއް ނުވަތަ އަޅުގަނޑުގެ މަސައްކަތްތަކާ ދޭތެރޭގަ އެބޭފުޅުން ވަރަށް ގިނަ ވާހަކަފުޅުތައް ދައްކަވާ. ހަގީގަތުގަ ރަށްދެކެ ލޯބިވާ ރަށަށް އިޚްލާޞްތެރި މީހުން ރަށްރަށުން އުފެދިގެން ދިޔުމަކީ އެރަށެއް ކުރިއަރާ ދިޔުމަށް ވަރަށް ވަރަށް ފަހި ފުރުސަތުތަކެއް ލިބިގެންދާ ކަމެއް. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މާވަށު ކައުންސިލް އިދާރާގެ ތިއްބެވި ގިނަ މުވައްޒަފުންނަކީ މި ރަށްދެކެ ވަރަށް ލޯބިވާ ބޭފުޅުން. އޭގެ ތެރޭގަ އަޅުގަނޑު ވަރަށް ގިނަ ހަރަކާތްތަކުގަ ފާހަގަކޮށްލައްވާ ބޭފުޅެއް މިރޭ ވާހަކަފުޅެއް ދެއްކެވި މުޙައްމަދު އާސިމްއަކީ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ހެނދުނު 6ކުން ފެށިގެން ނުވަތަ އެއަށްވުރެ ވެސް ކުރިން ފެށިގެން ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ އެބޭފުޅުން މަސައްކަތްޕުޅު ކުރައްވާނެ. ހުރިހާ ތަނަކަށް ވަޑައިގަންނަވާނެ. ރޭގަނޑު ދަންވަރުވާއިރު ވެސް މަސައްކަތްޕުޅު ކުރައްވާނެ. ޖުމްލަ ގޮތެއްގަ އާސިމްގެ ފަރާތުން އަޅުގަނޑަށް މި ލިބުނު ޕޮޒިޓިވް ކަންތައްތަކަކީ ކުރިއަށް އޮތް ދައުރަށް އަޅުގަނޑު އިންތިހާބު ވެއްޖެ ނަމަ، އަޅުގަނޑަށް އިތުރު ހިތްވަރެއް ލިބިގެން ދާނެ މަސައްކަތްތަކެއް. އަދި ކުރެވުނު މަސައްކަތާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިގެން ދިޔަ ކަމެއް. ދެވަނަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑާ އެކުގަ 5 އަހަރު ދުވަސް ނިމެން ދާއިރުގަ ކައުންސިލް މެމްބަރެއްގެ ގޮތުގަ ސަލްމާން ހުންނަވައިގެން ކުރެއްވި މަސައްކަތްޕުޅުތަކާ އަދި އަޅުގަނޑާ ދޭތެރޭގަ ދެއްކެވި ރަނގަޅު ވާހަކަފުޅުތައް. ހަގީގަތުގަ ރުޅި އަންނަނަމަ ރުޅި އަންނަން ވާނެ އެންމެ މުހިންމު މީހަކީ އަޅުގަނޑު ކަމަށް ގަބޫލުކުރަނީ ސަލްމާން. އެއީ އަޅުގަނޑަށް ކޮންޓްރޯލް އިން، އަޅުގަނޑުމެންގެ ޓީމަށް ކޮންޓްރޯލް އޮތް ނާއިބް ރައީސްކަން ސަލްމާނަށް ދިނުމާ ނުދިނުމުގެ ބާރު. ނާއިބް ރައީސަކީ ކައުންސިލެއް އިންތިހާބު ކުރުމަށްފަހު، ދެން އިންތިހާބު ކުރާ ބައެއް. ކައުންސިލް ތެރޭ ޚިޔާލު ތަފާތުވުންތައް ނާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ޚިޔާލު ތަފާތުވުންތައް ނާ. މިއަދާ ހަމަޔަށްވެސް ހަމަ ނުޖެހުމެއް ނެތި ނާއިބް ރައީސް ކަމުގަ އަޅުމެންގެ ނާއިބް ރައީސް އިބްރާހިމް އަބޫބަކުރު ހުންނެވީ މިދެންނެވި އަޅުމެންގެ ތެރޭގަ ގުޅުން ބަދަހިކޮށް އެކުވެރިކޮށް އޮތަތީވެ. އެހެންކަމުން އަޅުމެން ނިމިގެން މިދާ ދައުރުގަ ހަގީގަތުގަވެސް ދަތި އުނދަގޫ ހާލަތްތަކުގަ އަޅުމެންގެ ވެރިކަން ނެންގެވި ކައުންސިލްގެ މަސައްކަތްކޮށްދެއްވި ފަސް ކައުންސިލަރުންނަކީވެސް ކަމަށް ގާބިލު، ވަރަށް ބަސްއަހާ، ރައްޔިތުން ދެކެ ވަރަށް ލޯބިވާ ބޭފުޅުންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އޭރުގަ ނެރެންޖެހުނު ގަރާރުތަކާ، އޭރުގަ ނެރެންޖެހުނު ނޫސްބަޔާންތައް ނެރުމުގަ އެބޭފުޅުންގެ އެއްބާރުލުން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ލިބުނު. އެހެންކަމުން ނިމިދިޔަ ދައުރުގަ، ނިމި މިދާ ދައުރުގަ އަޅުގަނޑާއެކު މަސައްކަތް ކުރެއްވި ފަސް ކައުންސިލަރުންނަށް ވެސް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުމެން މި ހުށަހެޅި މެނިފެސްޓޯއޭ. އަޅުމެން މި މެނިފެސްޓޯ ތަންފީޒު ކުރާނެ މާތް ﷲ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މިއޮތް ކައުންސިލްގަ އަޅުމެން އިންތިހާބު ކޮށްދެއްވައިފިނަމަ. ރައްޔިތުންގެ އަރިހުން އަޅުމެން އެދެނީ އިޚްލާޞްތެރިކަމާއެކު ކުރިއަށް މިއޮތް ލޯކަލް ކައުންސިލް އިންތިހާބުގަ އަޅުމެންނަށް ވޯޓު ދެއްވުމަށް، އަޅުމެންގެ ޓީމަށް ވޯޓު ދެއްވުމަށް. މާވަށުގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު ޔަގީންކޮށް މި އަރުވަނީ އަޅުގަނޑުމެން ވަރުބަލިކަމެއް ނެތި ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ކުރިއެރުމާ ލާބަޔާ މަންފާ ހޯދަދިނުމަށްޓަކާ އަޅުމެން މަސައްކަތް ކުރާނެ. ހަގީގަތުގަވެސް މާވަށު ރައްޔިތުންނަށް ދަންނަވާލުމުން ވެސް އަޅުގަނޑުމެންނަށް ނާންނަހާ ގިނަ ރައްޔިތުން މިރޭ އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މިތަނުގަ މި ތިއްބެވި. މި އިޖުތިމާޢީ މަރުކަޒު މިގޮތަށް ފުރާލެވުނު ފުރަތަމަ ފަހަރުކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މީ ތިބޭފުޅުން މާވަށާ ދޭތެރޭ ކުރައްވާ އުއްމީދު. މީ ތި ހުރިހާ ރައްޔިތުން މާވަށް ދެކެވާ ލޯބީގެ ނަމޫނާ. ކުރިއަށް އޮތް 5 އަހަރަށް ތިބޭފުޅުން އިންތިހާބުކުރާ ކައުންސިލަރުންނަކީ ތިބޭފުޅުން އެދޭ ކަންކަން ކޮށްދިނުމުގަ ފަސްޖެހުމެއް ނެތި މަސައްކަތްކުރާ ބަޔަކަށް ވާން އެބަ ޖެހޭ. އެމީހުންނަކީ އަޅުގަނޑުމެން. އަޅުގަނޑުމެންގެ 10 މީހުން. އަޅުގަނޑުމެންގެ މި ޓީމު. އަޅުގަނޑު ޔަގީންކަން މި އަރުވަނީ މި މެނިފެސްޓޯ ތަންފީޒު ކުރުމަށް ދިވެހި ސަރުކާރު، ދިވެހި ދައުލަތުން މާވަށަށް ގެނެސްދޭ ތަރައްގީގެ އެންމެހާ ޕްރޮޖެކްޓްތަކެއް ގެނެސްދިނުމުގަ ވަރުބަލިކަމެއް ނެތި އަޅުގަނޑުމެންގެ މި ޓީމު ތިބޭފުޅުންނާއެކުގަ ތިބޭފުޅުންގެ ކުރީގަ ތިބެގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. އަޅުގަނޑުމެންނަށް އިތުބާރު ކުރައްވާ ތިބޭފުޅުން މާވަށުގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުން މިތަނަށް މިރޭ ވަޑައިނުގެންނެވި ބޭފުޅުންނާއެކުގަ އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެންނަށް ވޯޓު ދެއްވުން. އޭރަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުތަކުގެ ތެރެއިން މާވަށަށް ގެންނަންޖެހޭ އެންމެހާ ކަންތައްތައް ގެނައުމުގަޔާ އަދި ކައުންސިލްގެ ސިޔާސަތުގެ ތެރެއިން ކައުންސިލަށް ގެންނަންޖެހޭ ހުރިހާ މަސައްކަތް ތަރައްގީގެ އެންމެހާ ކަންކަން ގެނެސް ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުމެން ކުރިއަށް މިއޮތް ދައުރުގަ އިރާދަކުރެއްވިއްޔާ މާފަހި މާވަށެއް ހޯދަދިނުމަށްޓަކާ ވަރުބަލިކަމެއް ނެތި މަސައްކަތް ކުރާނަން. އަޅުގަނޑު މިރޭ ވަރަށް ގިނަ ބޭފުޅުން ވާހަކަފުޅު ދައްކަވާނެ. އެހާ ގިނަ ވަގުތުގަ ތިބޭފުޅުން މިތަނުގަ ތިއްބަވާއިރު އަޅުގަނޑަށް އެބަ ގަބޫލު ކުރެވޭ ގިނަ ކުންފުނިތަކުގަ ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ ބޭފުޅުން ގިނަ މިތަނުގަ މި ތިއްބެވި. އަދި އިންތިހާބެއްގެ މިހާ ހިސާބަށް އައިއިރުގަ ކެމްޕޭނުގަ ވެސް ގިނަ ވަގުތުތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން މި ތިއްބެވި. އަޅުގަނޑު ހަމަ ކޮންމެ ދުވަހަކު ކޮންމެ ދުވަހަކު ތިބޭފުޅުންނާ ވާހަކަ ދައްކަން މިދަނީ އަޅުގަނޑުމެން ރައްޔިތުން އަޅުމެންގެ ހުރިހާ އެންމެން ކޮންމެ މީހަކުވެސް އަޅުގަނޑުމެން މާވަށަށް ނުވި ލޯތްބެއް ވާނެ އެހެން ބަޔަކު މިރަށަކު މި ދިވެހިރާއްޖެއަކުވެސް ނުތިބޭނެ. މާވަށްދެކެ ލޯބިވުމަކީ އަޅުމެން ކޮންމެ މީހަކު އަނގައިން ބުނާ ވާހަކަ ހަދައިގެނެއް ނުވާނެ. އަޅުމެން ލޮލަށް ފެންނަމުން މިދާ މަންޒަރުތަކާ އަޅުމެން ގަބޫލު މި ކުރާ ކަންތައްތައް އަޅުމެންނަށް ފެންނަ ހިނދުގަ އެ ކަންތައްތައް އަޅުމެން ރަށުގަ ބެހެއްޓުމަށްޓަކާ އަޅުމެން ކޮންމެ މީހަކުވެސް އެބަ ޖެހޭ މަސައްކަތްތަކެއް ކުރަން. ޒާތީ ހަސަދަޔާ އަޑު މަލާމާތް ކުރުމާ ދޮގު ވާހަކަތައް ދެއްކުން އެއީ އަޅުމެން ކުރަން ޖެހޭ ކަމެއް ކަމަށް އަޅުމެން ގަބޫލު ކުރާ ޒަމާން އަޅުމެންނާ ހަމައަށް ނެތި ހިނގައްޖެ. މިއަދު އަޅުމެން މިތިބީ 2026ގަ، މާދަމާ އަޅުމެންނާ ކުރިމަތިވާނެ 2027. މިހާ ހިސާބަށް ދާއިރު އަޅުމެން އެބަ ޖެހޭ މާވަށްވެސް އެހެން މާވަށަކަށް ބަދަލުވޭތޯ މަސައްކަތް ކުރަން. އަޅުގަނޑު ޔަގީންކަން މި އަރުވަނީ މާތް ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުމެން މިރޭ މި ހުށަހެޅި މެނިފެސްޓޯއަކީ ދާދި ފަސޭހައިން އަޅުމެން ކާމިޔާބު ކުރާނެ މެނިފެސްޓޯއެކޭ. އަޅުމެން މި މެނިފެސްޓޯ ތިބޭފުޅުންނާ ހަމަޔަށް ޑެލިވަރ ކޮށްދޭނަން. މާތް ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުމެންގެ ދައުރުގެ ނިމުމުގެ މާ ކުރިއަށް މެދަކާ ހަމައިން އަޅުގަނޑު މި އަންދާޒާ ކުރަނީ މީތި ނިންމާނެ ކަމަށް. އެއީ އަޅުމެން މި އަދަދު މި ކަންތައްތައް އަޅުމެން މިއަށް ހިމަނާފަ މިވަނީ ތިބޭފުޅުން ލިޔުއްވާ ކަންތައްތައް މި މެނިފެސްޓޯގަ ލިޔުމަށް ފުރުސަތު ދިނުމުގެ ގޮތުން. އަޅުމެންނަށް ވާދަކުރައްވާ ބޭފުޅުން އެބަ ދައްކަވާ ވަރަށް ގިނަ ދޮގު ވާހަކަތައް. އޭގެ އެއްވެސް ބޭފުޅަކު ކުރިއަށް މިއޮތް މަދު ދުވަސްކޮޅު ތެރޭގަ ހެއްދިވަޑައިގެން ނުޖެހުމަށާ، އަދި އަޅުމެންނަށް އިތުބާރު ކުރައްވާ އަޅުމެންނަށް ވޯޓު ދެއްވުމަށް އެދޭ ވާހަކަ ދަންނަވަމުން، އަޅުގަނޑު މިރޭގެ ދައްކަން ހުރި ވާހަކަތައް ނިންމާލާނަން. މާދަމާ ހަވީރުވެސް އަދި އަނެއްދުވަހުވެސް ތިބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލު ކުރާނަން. އަޅުގަނޑަކީ ރައްޔިތުންގެ މީހެއް. އަޅުގަނޑަކީ ރައްޔިތުން އެދޭ ގޮތަށް ކަންތައްތައް ކުރުމުގަ ދޫ ދީގެން، ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ކުރުމުގަ ވަރުބަލިކަމެއް ނެތި އިޚްލާޞްތެރިކަމާއެކުގަ މަސައްކަތް ކުރާނެ މީހެއް ކަމުގަ ތި ހުރިހާ ބޭފުޅުންނަށް ޔަގީންކަން އަރުވަން. އަދި ވަޑައި ނުގަންނަވާ ބޭފުޅުން ވެސް، ދުރުގަ ތިއްބެވި ބޭފުޅުން ވެސް، މި ލައިވް ބައްލަވާ ހުރިހާ ބޭފުޅުން ވެސް، މާވަށަށް ނިސްބަތްވެވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުންގެ އަރިހުން ވަރަށް އިޙްތިރާމާ ލޯތްބާއެކު އަޅުގަނޑު އެދެނީ، މި މަހުގެ 4 ވަނަ ދުވަހު މިއަންނަ ހޮނިހިރު ދުވަހު މިލާ ވޯޓުގަ ހެނދުނު ހެނދުނާ ނުކުމެވަޑައިގެން، އަޅުމެންގެ މި ޓީމަށް ދޫންޏަށް ވޯޓު ދެއްވުން އެއީ އަޅުން ވަރަށް ބޮޑަށް އެދޭ ކަމެކޭ. އަދި ހަމަ އެހެންމެ އެދުވަހު އެނަގާ ދެވަނަ ވޯޓު ތިން ކަރުދާސްކޮޅު ކޮންމެ ބޭފުޅަކަށް ލިބިވަޑައިގަންނަވާނެ. އޭގެ ތެރެއިން ފެންނަ ނުފެންނަ ވޯޓުގަ އަޅުން އެދެނީ ޤައުމުން ހެޔޮއެދިވަޑައިގެން، މި ރާއްޖެއަށް ހެޔޮއެދިވަޑައިގެން ތި ހުރިހާ ބޭފުޅުން ވެސް އެ ފެންނަ ނުފެންނަ ވޯޓުގަ ވެސް އާނއެކޭ ބުނެދެއްވުން. ހުރިހާ ބޭފުޅުން ވެސް މިކަން ކޮށްދެއްވާނެ ކަމުގެ އުއްމީދުގަ އަޅުމެންނަކީ އެކުވެރި ބައެއް ކަމުގަ ލައްވާ، އަޅުމެންނަކީ ހެޔޮ ގޮތް ޤަބޫލުކުރާ ބައެއް ކަމުގަ ލައްވާ، އަޅުމެން އެންމެންނަށް ހެޔޮގޮތް މިންވަރު ކޮށްދެއްވުން އެދި ﷲގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. އަޅުން މިރޭގެ ވާހަކަކޮޅު ނިންމާލާނަން. ވަޑައިގެންދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ލޯތްބާއެކުގަ ވަރަށް އިޙްތިރާމާއެކުގަ ޝުކުރު ދަންނަވަން. އަދިވެސް އެއްފަހަރު ނިންމާލަން ވެސް ދަންނަވާލަން ބޭނުން. މިއަންނަ ހޮނިހިރު ދުވަހު ނަގާ ވޯޓުގަ ހެނދުނު ހެނދުނާ ވަޑައިގެން ހުރިހާ ބޭފުޅުން ވެސް ވޯޓު އަޅުއްވާ ދެއްވާށޭ، ދޫންޏަށް ވޯޓު ދެއްވާށޭ. އަދި ހަމަ އެހެންމެ ފެންނަ ނުފެންނަ ވޯޓުގަ ވެސް ތިބޭފުޅުން ފެންނަ ކަމަށް ވޯޓު ދެއްވާށޭ. އާނއެކޭ ބުނެ ދެއްވާށޭ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް.